นางไม่สบายใจนะ แม่น เพราะว่านางรู้สึกว่า เอ๊ะ พ่อฮักแม่ฮักฉันแบบมีปัญหาหรือเปล่า ทำไมเขาถึงไม่รักกัน แล้วเด็กน้อยอ่ะ เออ เด็กน้อยมันแบบ แต่เด็กน้อยอ่ะ มันก็อยากให้ทุกคนรักกันแหละ ใช่ คือยิ่งนาง แล้วนางก็จะแบบ เอา ถ้าหนูไปคุยกับคนนี้ นางยิ่งเป็นคนเซนซิทีฟ อายอ่ะ นางเป็นคนคิดมากมากเลยนะ เลิศ เลิศ เพราะจะเลิศจะบ่เลิศปานนี้ คือบ่เห็นจังซี่ตาโดนๆ นกพงศกรออกมาโพสต์มื้อวานนี้ ยังบ่พอ ตอนแต่งหน้าก่อนขึ้นคอนเสิร์ต ออกมาไลฟ์สดอีกตื่ม เว้าความในใจของน้องอาอาย ที่มีความรู้สึกต่อเอฟซี แฟนคลับ พ่อๆ แม่ๆ ที่ไปโพสต์แขวะโพสต์ว่าตำหนิติเตือนแบบทะเลาะกัน ความเป็นทุกข์มาตกอยู่ที่อาอาย บอสนกพงศกรบอกว่า ลูกบ่ต้องเฮ็ดหยัง พ่อจัดการเอง โชคดีที่มีพ่อล้ำเลิศแบบนี้ ทักทายสวัสดีเอฟซี แฟนคลับ พบกันในคลิปที่ 2 เป็นเรื่องราวของน้องอาอาย สกุณณพร หนีบ่ม้มเรื่องประเด็นดราม่าเรื่องพ่อฮักแม่ฮัก ทะเลาะวิวาทกัน ชิงดีชิงเด่น ว่าข้อยก็เป็นพ่อฮัก ว่าข้อยก็เป็นแม่ฮัก ข้อยก็มีส่วนในมาลงมาลัยเช่นเดียวกันเนาะ จึงเกิดการโพสต์เสียดสีกันอยู่ในสื่อโซเชียล โพสต์ไปโพสต์มา หลายคนก็เห็นแล้วก็บ่สบายใจ โดยเฉพาะคือน้องอาอาย สกุณณพร ในค่ำคืนที่ผ่านมานี่ อาอายบ่ได้เคลื่อนไหว บ่หมายความว่าอาอายบ่มีความทุกข์ต่อปัญหานี้ใด ความจริงอาอายเนาะ ได้เอ่ยถึงเนาะ ได้ปรึกษาหารือเรื่องนี้กับพ่อนกพงศกร พ่อนกพงศกรจึงตัดสินใจออกมาโพสต์เบรก โพสต์ห้ามบรรดาพ่อๆ แม่ๆ นั่นเองท่านผู้ชม บ่คิดบ่ฝันว่าเด็ก 13 ปี เพิ่นปรึกษากับพ่อเพิ่นแนวใด เดี๋ยวจะให้ทุกคนไปเบิ่งคลิปของบอสนกพงศกร เพิ่นไลฟ์สดมื้อคืนนี้เนาะ เรื่องราวเหล่านี้นี่ คันถามว่าเคยเกิดบ่กับอาอาย ตามที่ข้อยติดตามอาอายมานี่ บ่เคยเกิดจักเทื่อใด เหตุการณ์แบบนี้ เหตุการณ์ที่เอฟซีอาอายนี่ก็มีหลายกลุ่มบ้านฮักได้ มีหลาย ตามที่ข้อยเบิ่งนะ ประมาณสี่ห้ากลุ่มบ้านฮัก แต่ว่ากลุ่มบ้านฮักที่โด่งที่ดังที่สุด ต้องขอเอ่ยชื่อเอ่ยนามเนาะ ก็คือกลุ่มบ้านฮักบอสน้อยอาอาย กลุ่มนี้แหละเป็นกลุ่มโด่งดังและค่ำวอด มีมาลัยมาซัพพอร์ตเกือบทุกคืน เกือบทุกงาน แล้วปัญหามันเกิดขึ้นจั่งใด อันนี้ต้นปลายสาเหตุก็หลายคนก็น่าจะฮู้แล้วละ คันถ้าผู้ใดเป็นเอฟซีอาอาย หลายคนก็คงจะได้ติดตามกันอย่างใกล้ชิด ก็คือหลายคนบ่มีโอกาสที่จะได้มา ก็ฝากโอนมาลัยมาสมทบกัน ก็ปล่อยให้ผู้หนึ่งมา แล้วก็ผู้หนึ่งก็ไปถ่ายรูปถ่ายคลิปร่วมกับอาอาย ร่วมกับหัวหน้าวง นี่ผู้ที่บ่ได้มาก็อาจจะคิดน้อยเนื้อต่ำใจ ซั่นล่ะติ ว่าเพิ่นบ่ได้เอ่ยชื่อเอ่ยนามของเพิ่น ความจริงแล้วตามสัจธรรมของพระพุทธศาสนา คันถ้าหากว่าเฮาเฮ็ดด้วยใจ เฮาเฮ็ดด้วยใจ เฮาให้ด้วยใจ เฮาบ่จำเป็นต้องให้คนอื่นมาเอ่ยนามเฮาก็ได้ เฮาก็ได้บุญแล้ว เฮาได้บุญล้นหลาม คันถ้าเฮ็ดแล้วให้เสนอชื่อ ยามใดก็ต้องเสนอชื่อ เสนอชื่อเพื่อหวังหน้าหวังตา อันนั้นบุญก็อาจจะบ่ได้หลายเท่าตัวให้แล้ว ปิดบังนามเอาไว้ดีกว่า เฮาฮู้ในใจ สิ่งศักดิ์สิทธิ์ก็แนมเห็นมาจากเทวดาชั้นฟ้าพุ้น ชั้นฟ้าพุ้น มันจะดีกว่า แต่คนเฮาสัมผัสว่ายังมีกิเลสตัณหา ข้อยให้แล้ว เขาต้องย่องยอสรรเสริญข้อยนำ มันก็เลยเกิดปัญหาแนวนั้นแนวนี้ขึ้นมาหั่นน่ะ ท่านผู้ชม เอฟซี แฟนคลับ ก็คิดว่าการโพสต์ของบอสนกพงศกรก็คงจะจบลงแล้ว แต่มันบ่จบ มันบ่จบ จนเฮ็ดให้บอสนกได้ออกมาเคลื่อนไหวไลฟ์สดอีกครั้งหนึ่ง คันถ้าพวกเจ้าจะหยุดละหยุด คันถ้าบ่หยุด มันจะเสียหายหลายกว่านี้ คืออาอายก็ทุกข์ใจหนักใจ จนได้ปรึกษาหารือกับพ่อนกพงศกร จึงออกมาไลฟ์สดอีกครั้งหนึ่งว่าซั่นเด้ เนี่ย รายละเอียดให้ทุกคนไปชมการไลฟ์สดของบอสนกพงศกร ลาวจะว่าอีหยังแน่ รายละเอียดยิบอยู่ในหั่น แล้วจึงมาพ้อกันในช่วงต่อไป แม่เขาผิดกัน ดิฉะนั้นเราก็ฝากถึง พ่อแม่นี่ใช้คำว่าพ่อฮักแม่ฮักได้ไหมล่ะ ใช่ แต่ใช้คำว่าพ่อแม่ก็คือเดี๋ยวจะ เอ๊ะ จะเป็นพ่อแม่จริง อ๋อ ใช่ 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 แม่ หยุด หยุดแค่นี้ก่อน แล้วแค่นี้ก่อน คนดูเนาะ เดี๋ยวแม่แชร์ให้นะพูดนะแม่ทอล์กสายยศ สวัสดีค่ะ แต่ห้ามด่า ห้ามเม้นแรงนะครับ เออ พูดถึงว่าห้ามด่าพ่อฮักแม่ฮักนะครับ มันเป็นเรื่องความเข้าใจผิดหรือว่าอะไรก็แล้วแต่ นกไม่รู้เรื่องหรอก แต่ว่านกรู้แต่น่าจะมีปัญหา เพราะว่าเห็นแบบว่ามีการโพสต์แบบฟีลด่ามงด่ามาอะไรอย่างเงี้ย นกก็เลยโพสต์ ที่นกโพสต์ไปมันไม่ใช่การแบบสอนหรืออะไรนะครับ เป็นการแบบ เป็นการบอกกันด้วยหัวใจนี่แหละ เขาบ่อยากให้คนที่ฮักลูกเขา แม่น แบ่งฝักแบ่งฝ่าย แม่น อยากให้มาเบิ่งหมอลำแบบมีความสุข แม่น แม่น เขามาเบิ่งหมอลำ เบิ่งแบบมีความสุขแหม เขามาเบิ่งหมอลำ ฉันต้องไปกุญแจ เอ้ย ไปเอาไฟก่อน รอแป๊บนึง โอเค ฉันไม่ไหวเดี๋ยวฉันสูน อย่าเพิ่งเล่านะ หยุด หยุด อย่าเพิ่งเล่า จะฟังด้วย พี่จะฟังด้วย หยุดเดี๋ยวนี้ พี่บิวก็อยากรู้เรื่องนำเด่น บ่มีผู้ใดอยากให้คนผิดกันเลยพี่น้องเนาะ โดยเฉพาะพี่ๆ แม่ๆ ทุกคนนะครับ มีอยู่บ่ผู้ใดอยากเห็นคนทะเลาะกัน เวลาเราเห็นคนมีปัญหาหรือทะเลาะอะไรเงี้ย เราสามารถให้กำลังใจได้นะ แต่บ่ต้องไปกล่าวถึง บ่ต้องไปด่า บ่ต้องไปเม้นด่าตื่มนั่นนี่นู่นนะครับ แต่เราสามารถออกความคิดเห็นได้ ความพอดี บางคนแบบเม้นแรงจนเกินไปก็มีนะครับ เนี่ย อันนี้คือการเคลื่อนไหวคร่าวๆ ของบอสนก พงศกร เกี่ยวข้องกับ FC แฟนคลับของลูกสาวอ๊ะอายของเพิ่น ที่เกิดการระหองระแหง บ่เข้าอกบ่เข้าใจกันเนาะ ก็คือเคยว่าหั้นแหละ เป้าหมายเดียวคือเอาน้องอ๊ะอายเป็นที่ตั้ง แล้วก็ถามกลุ่มบ้านฮักนั่น ถามกลุ่มบ้านฮักนี่ เออ เป็นหยังพวกเจ้าจึงจะแยกกัน ทั้งๆ ที่สองสามกลุ่มนี่ ทั้งๆ ที่ทุกคนก็คือเป้าหมายเดียวกัน คืออ๊ะอาย แล้วเป็นหยังต้องมาทะเลาะกัน เออ เจ้ามีหมื่น ข้อยมีแสน ก็โฮมกันเอาไปให้น้องทำไม มันก็เป็นผลดีต่อน้อง เออ คันว่าอันนี้เจ้ามีหมื่น เจ้ามีแสน บ่เอาเด้อ ข้อยบ่เอาเจ้าเด้อ ห้ามบ่ให้เด้อ บ่ให้เด้อ คันบ่ให้ ผู้นี้ไปให้ซัพพอร์ตอ๊ะอายน่ะ พวกเจ้าก็สิมีแต่เงินหมื่นไปให้อ๊ะอาย อ๊ะอายก็ได้ฮับแต่หมื่น แล้วเงินแสนนี่ คันพวกเจ้าห้ามบ่ให้เป็น FC ห้ามบ่ได้ไปฮับ มันก็บ่ได้เงินแม่นบ่ล่ะ มันก็บ่ได้มาลัย เพราะฉะนั้นแล้ว ต้องมาเบิ่งภาพรวมว่าเขาเจ้าต้องการอีหยัง คันเขาเจ้าต้องการซัพพอร์ตอ๊ะอาย แม้แต่เฮาน่ะจะผิดต้องหมองใจกันน่ะ อันนี้ FC นี่ FC แม้แต่จะผิดต้องหมองใจกัน เพื่อผลประโยชน์ของศิลปิน เพื่อผลประโยชน์ของอ๊ะอาย พวกเจ้าก็ต้องหักห้ามยั้งใจของตัวเองเอาไว้แน่ อันใดเป็นตาปรับโตเข้าหากัน อันใดเป็นตาให้อภัยกัน คือบอสนกเว้าหั่น ก็ต้องให้อภัยกัน เพื่อเป้าหมายเดียวกันเด้ มันบ่แม่นบ่ล่ะ เพื่อเป้าหมายเดียวกัน ต้องแยกแยะ เรื่องนั่นก็เพราะเรื่องนั้น เรื่องนี้ก็เพราะเรื่องนี้ เรื่องทะเลาะกันเอาไว้ตามหลัง เออ คันถ้าพวกเจ้า อันนี้ก็บ่ยอม อันนี้ก็บ่ยอม เริ่มโพสต์อยู่ในโซเชียลใส่กัน อ๊ะอายก็มีตา อ๊ะอายก็มีจิตใจ เพราะอ๊ะอายก็ได้ติดตามเบิ่งพ่อๆ แม่ๆ FC ของอ๊ะอายอยู่ตลอดเวลา บ่แม่นว่าอ๊ะอายบ่ได้สนใจเด้ อ๊ะอายสนใจพ่อๆ แม่ๆ หมดซุคน จนได้ปรึกษาพ่อว่า พ่อ ว่าซั่นเด้ สิเฮ็ดแนวใดดี พ่อๆ แม่ๆ เขาเจ้ามาทะเลาะกันเรื่องราวของหนู เขาเจ้ามาผิดกันเรื่องราวของหนู หนูสิเฮ็ดแนวใดดี บอสนก พงศกรก็เลยออกโตมาในครั้งนี้หั่นล่ะทุกคนเอ้ยเนาะ เอ้า ก็ทุกคนก็คงจะกระจ่างแจ้ง จะเข้าอกเข้าใจ บอสนกได้ออกมาไลฟ์สดเคลื่อนไหวขนาดนี้แล้ว ก็ให้ปรับ เขาเอิ้นว่าหยังเกาะ ปรับความเข้าใจกันใหม่ เออ คันว่า คันผู้นั้นผิดก็ผิด คันผู้นี้ผิดก็ขออภัยกัน แล้วก็แล้ว คือบอสนกว่าหั่นก็แล้วกันเนาะ เรื่องราวก็เอามาฝากเอามาต้อน เรื่องฮ้อนๆ แฮงๆ เกี่ยวกับ FC ของอ๊ะอาย เอาไว้เพียงส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดคลิปดีๆ แบบนี้อีกต่อไป และที่สำคัญเนาะ ผู้ใดอยากประกอบความคิดความเห็นแนวใดต่อเหตุการณ์นี้ที่มันเกิดขึ้นของ FC แฟนคลับของอ๊ะอาย สกุลนพร บ่แม่นว่าศิลปินอื่นบ่เกิดเด้ FC ของศิลปินอื่นแฮงเกิดแล้วก็หนักหน่วงกว่านี้ อันนี้ยังโชคดีที่บอสนก พงศกร ออกมาเบรกเอาไว้ได้ทัน เผลอๆ มื้ออื่นนี่อาจจะดีกันแล้ว พากันสร้างสรรค์ พากันซัพพอร์ตลูกสาวอ๊ะอายตลอดไป สำหรับคลิปนี้ฝากไว้ส่ำนี้